ในเช้าที่อากาศหนาวๆ หนุ่มจีนคนนี้ก็ออกมาหายามปลาไหลอยู่รอบซิงก์ เพื่อที่สิเอาไปต้มเป็ดสู่หมู่กิน เพราะว่าพวกเขาสิกลับมาจากกรุงเทพฯ ช่วงปีใหม่ใกล้ๆ ฮอดนี่ละ ยกขึ้นมาหลังแรกก็ได้ปลากดเหลืองตัวหนึ่ง มาเบิ่งหลังที่สองกันว่าหนุ่มจีนเขาสิได้หลายบ่ ยกขึ้นมาหลังที่สองติดเอี้ยนใหญ่สองตัวครับท่านผู้ชม จากนั้นหนุ่มจีนก็แหวกป่าหญ้าออกเพื่อที่จะหาหลังถัดมา พอยกขึ้นมาแล้ว โอ้ย หลังนี้ติดสองตัวคือเก่า เบี่ยงขวามาอีกจักวาหนึ่งก็มีหลังหนึ่งที่ใส่อยู่ข้างๆ กัน ใส่มือขวาจกขึ้นมา พ้องูกินปลาไหลตัวบักใหญ่ฟ้าวแล่นหนีอย่างไวละโว้ย อ้ายลาวอะ หยับมาบวกทางหน้าได้ทันพอคาวก็ยกรอบซิงก์ขึ้นมา ปุ้ย หลังนี้เต็มอะยะ หมายแตกอีกแล้วครับท่านผู้ชม จากนั้นหลังที่หก หลังที่เจ็ดก็ยกขึ้นมา โอ้ หลังนี้เอี้ยนเฒ่าตัวหนึ่งนอนคูหลูอยู่ในรอบซิงก์ บ่ว่าสิยกขึ้นมาหลังใดนี่ก็เต็มอะยะ อ้ายจีนเพิ่นน่าสิมีแบบว่าเหยื่อเด็ดๆ อย่างแน่นอน แต่ว่าสังเกตเบิ่งกรรมวิธีในการดักปลาไหลของคนจีนนี่ค่อนข้างจะแตกต่างจากประเทศไทยอยู่พอสมควร ในประเทศไทยเขาเจ้าสินิยมใช้บั้งลันหรือว่าอี่จู้ในการดักปลาไหล แต่ถ้าว่าในประเทศจีนเขาเจ้าใช้รอบซิงก์ลักษณะคล้ายๆ กันกับอีโง่ แต่ว่ามีขนาดน้อยกว่า สามารถพับเก็บได้ ตัดภาพมาที่อ้ายคนจีนเพิ่นกำลังสิมายามหลังอยู่ข้างคลองใหญ่นะครับ ยกขึ้นมาปื๊ด ปลาไหลตัวนี้ข้อยว่ามัน 8 ขีดคักๆ ละ จากนั้นอ้ายคนจีนเพิ่นก็มาสรุปผลงานยามมื้อเช้า รอบนี้ 10 กิโลครับ